แฟนๆ เกียงไกรอีสานอึ้ง บวกใส่กับแฟนๆ เสียงวิหก บ่คิดบ่ฝัน เกียงไกรอีสานศิลป์จะจัดให้อาอายกับพ่อจ๋าขนาดนี้ ขึ้นลิฟต์ครั้งแรกของวงเกียงไกร พ่อๆ แม่ๆ แฟนๆ มารอท่าต้อนรับคับค่าหนาแน่น ปังบ่หยุดชุดบ่อยู่ เหมือนกับขึ้นเวทีเสียงวิหกของตนเอง สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้เอาซะค่ำมืดจืดตา ท่านผู้ชม เฮ็ดสองคลิปแล้วก็หายหน้าหายตาไปเป็นมื้อเลย เพราะว่าติดภารกิจ มื้อนี้ได้ไปผูกคอต่อแขนเอาเด็กน้อยเกิดใหม่อยู่ทางเฮือน ทางบ้านคนที่ฮู้จักกันนี่แหละ กว่าจะได้กลับคืนมาก็ 2-3 โมงพู้นแหละท่านผู้ชม ก็แฮงแหน่จักหน่อยหนึ่ง นอนพักผ่อนจักคราว ซั่วจะโงหัวขึ้นมาได้ท่านผู้ชม แล้วก็มาเห็นคลิปข่าวตัวนี้แหละ ความจริงเรื่องราวมันเกิดขึ้นตั้งแต่มื้อวานนี่พู้นแหละ แต่ว่ามื้อนี้บ่มีเวลาเฮ็ดคลิป บ่มีเวลาเฮ็ดข่าวเนาะ แต่ว่าถึงว่าจะมาช้าอย่างน้อยๆ ก็มาเนาะ คันผู้ใดทันเบิ่งก็เบิ่งของผู้อื่นไปก่อน ผู้ใดบ่ทันเบิ่ง มาพบมาพ้อคลิปนี้ ก็ฝากทุกคนกดไลค์กดแชร์ก็แล้วกันเด้อท่านผู้ชม FC แฟนคลับเนาะ มื้อวานนี่คือบอสนก พงศกร กับน้องอาอายได้ฮับเชิญ น่าจะเป็นปีแรกปีทำอิดของน้องอาอาย ได้ฮับเชิญไปยืนอยู่บนเวทีอันยิ่งใหญ่ ไฟแสงสีเหลื่อมมะยิบมะยับของวงเกียงไกรอีสานศิลป์แม่นบ่ เกียงไกรนครศิลป์ เกียงไกรอีสานศิลป์นั่นแหละท่านผู้ชมเอ้ย ตั้งแต่ประตูทางเข้าก็เฮ็ดให้เฮาอึ้งทึ่งไปแล้ว ตั้งแต่ติดตามวงหมอลำมาต้องยอมรับว่าวงนี้เป็นวงหนึ่งที่ไฟแสงสีมาตรฐานของเวที และก็เฮือนพักบ้านพักของบรรดาศิลปิน ก็ถือว่ามาตรฐานสูงกว่าวงอื่นๆ ท่านผู้ชมเนาะ อาอายมาในชุดสีขาว และบ่คิดบ่ฝันนะท่านผู้ชม เป็นศิลปินฮับเชิญแต่กลับได้ฮับเกียรติขึ้นลิฟต์ พ่อขึ้นก่อน ตอนพ่อกำลังขึ้นแสดงโชว์อยู่นั่น ลูกสาวก็ไปยืนอยู่หน้าเวที เบิ่งพ่อแสดง หลังจากนั้นก็ไปเปลี่ยนชุดใส่ชุดสีขาว ป๊าดโธ่พวกเจ้า ถือว่าอึ้งเลยนะ วินาทีที่น้องอาอายก้าวขึ้นฮอดเวทีนะ จัก FC แฟนคลับมาแต่ไส กล้องมือถือเป็นพันๆ เครื่องบ่ท่านผู้ชมเอ้ย คันเว้าพันเครื่องก็อาจจะว่าขี้โม้เกินไป อย่างต่ำ 100 กว่าเครื่องมือถือ มือถือนี่ 100 เครื่องนี่ แต่ละเครื่องนี่เป็นครีเอเตอร์ เป็นยูทูบเบอร์ เข้าไปถ่ายอาอายน่ะ ปกติแล้วศิลปินฮับเชิญ คันไปเชิญอยู่วงอื่นน่ะ จะบ่ค่อยมีคนฮู้จักหลาย คันกรณีว่าอยู่วงของตนเองแท้ยอมรับมีหลายคนน่ะ อันนี้ไปอยู่ที่วงอีสาน ไปที่วงเกียงไกรอีสานศิลป์ แต่กลับกลายว่า FC แฟนคลับอาอายน่ะ จักมาแต่ไสเป็นร้อยเป็นพัน มากองอยู่ทางด้านหน้าเวที มาบ่มาล่า เอาเงินมาลัยน่ะ เอาเงินทิปน่ะ มอบให้คนละไม้คนละมือ แม้แต่ตอนยังซาวด์เช็คนี่ก็ยังว่าหมานแล้ว มีคนเอาเงินมาให้แล้ว คิดว่าเป็นอุ๋งอิ๋ง ซั่นเด้ท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อนเนาะ อนุญาตเจ้าของคลิปนั่นก็คือเพจหลักของเสียงวิหก ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันว่าอาอายโด่งดังปังขนาดใดกับเวทีเกียงไกรอีสานศิลป์ เป็นไงบ้างคะ ตื่นเต้นนะคะ ตื่นเต้นนะคะ บ่ทุกคน ถือว่าเป็นมิติใหม่ นี่ถือว่าเป็นครั้งแรกของข้อยที่เห็นอาอายออกจากวงตนเองไป ไปขึ้นแสดงโชว์ฮับเชิญวงอื่น แล้วมีเอฟซีแฟนคลับเต็มขนาดนี้ ปกตินะ มื้อปิดฤดูกาลของวงเขาเจ้านี่ เอฟซีแฟนคลับของศิลปินในวงเขาเจ้า มันจะมาหลายเนาะ แต่ตรงกันข้าม เปรียบเสมือนว่าอาอายกะปิดฤดูกาลวงตนเองอยู่ เพราะว่าเอฟซีแฟนคลับมันป๊าดโธ่ พ่อนก พงศกรกับอาอายออกมาน่ะ พวกเจ้าฮู้บ่ คือคนเต็ม คือคนเต็มอีหลีอีหลอได้ทุกคนเอ้ย แล้วนะ พ่อนก พงศกรกะอยู่บ่ห่างจากลูก ประคับประคองเฝ้าลูกตั้งแต่ต้นจนจบ มันเฮ็ดให้เอฟซีแฟนคลับผู้ที่ฮักอาอายน่ะ รู้สึกปลื้มอกปลื้มใจกับการกระทำของพ่อนก พงศกร ตั้งแต่ตอนแต่งหน้า ตั้งแต่ตอนแต่งเครื่องพู้นแล้ว พ่อก็เป็นผู้มาเบิ่งเสื้อผ้าหน้าผมให้ ผ่านตาพ่อว่าผ่านแล้วจึงขึ้นเวทีได้ การเป็นห่วงเป็นใยลักษณะแบบนี้เฮาเห็นเป็นประจำนี่แหละ เห็นเป็นประจำ แต่ว่าครั้งนี้เป็นครั้งที่พิเศษ ออกจากวงตนเองมา แล้วพ่อเทคแคร์ลูกขนาดนี้ และที่สำคัญเอฟซีแฟนคลับของน้องอาอายก็ตามมาเบิ่งตามมาชมน่ะท่านผู้ชมเอ้ย ข้อยคิดว่าต่อนี้ไปหรือฤดูกาลที่มาถึงนี่นะ ถ้าหากว่าเสียงตอบรับดีขนาดนี้ เผลอๆฤดูกาลจะมานี่ อาจจะมีการฮับเชิญจากวงเกรียงไกรอีสานศิลป์เป็นประจำ น่าจะเป็นไปได้ ท่านผู้ชม เอฟซีอาอายหลายขนาดนี้เนาะ เอ้า ก็แสดงความดีอกดีใจกับพ่อนกกับอาอาย ถือว่าประสบผลสำเร็จไปอีกขั้นหนึ่งท่านผู้ชม เอฟซีแฟนคลับของเกรียงไกรอีสานศิลป์ เอฟซีเสียงวิหคกะ ไผเห็นก็ฝากกดไลค์กดแชร์แหน่ คือกล้าเว้าเลย ข้อยบ่เคยเห็นวงใดที่มีหอพัก บ้านพักของพนักงานหรูหราขนาดนี้ นอกจากจะมีโดมแล้ว ทั้งหน้าโดมเป็นพื้นปูนหมด สามารถตั้งเวที ปกติคันปิดฤดูกาลของวงอื่นวงใหญ่ๆ เขาก็สิตั้งใส่โดม แต่อันนี้โดมมันก็ยังบ่เพียงพอ ตั้งใส่ทั้งหน้านี่เลย ป๊าด ยิ่งใหญ่อลังการ ถือว่าสุดยอดหลาย ฝากคลิปนี้ไว้ในอ้อมอกอ้อมใจของแฟนๆ เกรียงไกรอีสานศิลป์และแฟนๆ เสียงวิหค และกะนก พงศกร น้องอาอาย เอาไว้ส่ำนี้ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี